재채기가 안 나왔어. 까비. 바로 다들 지금 까비 지금 코만 막혔어. 이런. 호호. 독식하지 마라. 아니 독식하지 말라고? 아니 저도 몰라요. 저도 안 나오는 걸 어떻게? 나도 하고 싶어. 이런. 기타로 코 간질간질하면 잘 나온다고요? 이거 억지로 해야 되는 거여서 재채기? 이런 그 괴롭잖아요. 그 고문이자 고문. 어? 고문이야 고문.